హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి ఒక మామూలుగా సామ్సంగ్ ఫ్రిడ్జ్ ఇన్వర్టర్ మోడల్, లేటెస్ట్ ఫ్రిడ్జే, మోడల్ లేటెస్ట్. కానీ వచ్చి ఏం చేస్తున్నదంటే ఎలికి పెద్ద బొక్క పెట్టేసి బయట నుంచి లోపలికి వచ్చేసి రోజు తినేసిపోతూ ఉండదు. ఫ్రిడ్జ్ అంతా అంటే కంప్రెస్ చేసేసింది. వెనకాల కంప్రెసర్ పైన డ్రైన్ డబ్బా ఉంటుంది, అక్కడి నుంచి లోపలికి వెళ్ళి ఉండదు. ఇది ఎట్ట అంటే కొంచెం అంటే మరుగ్గా ఉంటే ఫ్రిడ్జ్లో ఈ విధంగా ఎలుకలు వచ్చి నాశనం చేస్తుంది. కింద ఎరగడ బాక్స్ ఉంటుంది అనమాట, ట్రే. అక్కడ ఎరగడ్డ ఉండడం వల్ల అది ఆ వాసనకి ఎక్కడి నుంచైనా వచ్చేస్తుంది అనమాట, మరుగ్గా ఉండాలి. మనం ఇప్పుడు దీన్ని ఈ హోల్ని వచ్చి క్లోజ్ చేయాల్సి వస్తుంది. క్లోజ్ చేసి దాన్ని నీట్గా కనిపించకుండా మనం రెడీ చేయాలన్నమాట. దానికి లోపల మనం ఇప్పుడు పెడతా ఉండేది వచ్చి మనం మామూలుగా ఫ్రిడ్జ్ లోపల ఉండే థర్మోకోల్ అనమాట. పాత ఫ్రిడ్జ్ లోపల ఉంటుంది. ఇది ఫ్రిడ్జ్ పఫ్ అంటారు దీన్ని. ఇదన్నీ మనం ఏం చేస్తున్నాం అంటే ఆ హోల్ వచ్చి అంటే ఎక్కువ మనం అంత పేస్ట్ మనం పెట్టలేము. ఇదన్నీ పెట్టి బాగా ఒక రకంగా మనకు పూడ్చిన తర్వాత లైట్గా వచ్చి ఒక కోట్ మనం ఎమిరి పేపర్తో లైట్గా రబ్ చేసేటప్పుడు మనకేమవుతుందంటే ఎక్కుడు దిగుడు లేకుండా ఈక్వల్గా వస్తుంది. దాని తర్వాత మనకు పేస్ట్ వచ్చి తక్కువ పడుతుంది, నీట్గా ఫినిషింగ్ వస్తుంది అనమాట. బాగా నీట్గా రుద్దేసి మనం ఒక కోటింగ్ ఫస్ట్ వచ్చి పేస్ట్ పెట్టాలా. ఇది మామూలుగా మనం ఎప్పుడు పెట్టే పేస్టే, మెటల్ పేస్ట్ ఇది. ఈ పేస్ట్ మనం ఒక కోటింగ్ ఫస్ట్ రఫ్గా ఒకసారి అప్లై చేసేసి కొంచెం ఆరిన తర్వాత ఒకసారి మనం మళ్ళీ నీట్గా ఎమిరి పేపర్ పెట్టి ఎక్కువ ఉన్న ప్లేస్లో మనం ఎక్కువ రుద్ది తీసేస్తే మళ్ళీ సెకండ్ కోటింగ్ వచ్చి మళ్ళీ ఒక కోటింగ్ నైస్గా పెట్టాల్సి వస్తుంది దానిపైన. అంటే ఫినిషింగ్ కోసం ఈ ఫ్రిడ్జ్ మనం లోపల వాడుతూ ఉంటాం కాబట్టి కొంచెం ఫినిషింగ్ మనం నీట్గా ఉండాలా. బ్యాక్ సైడ్ ఉన్న హోల్కి అయితే మనం కొంచెం రఫ్గా పెట్టేసి లైట్గా స్ప్రే కొట్టేస్తే సరిపోతుంది. అంటే బ్యాక్ సైడ్ మనం వాడము చూడడం కూడా ఇదైతే మనకు కనిపిస్తూ ఉంటుంది. అసలు ఏం పెట్టినట్టే కనిపించకూడదు, నీట్గా ఉండాలి అనమాట. వెనక సైడ్ అయితే జస్ట్ మనం ఆ హోల్ వచ్చి మనం క్లోజ్ చేస్తున్నాము. పేస్ట్ పెట్టేసి లైట్గా రఫ్ చేసి ఒక సింపుల్గా స్ప్రే చేసేసి వదిలేస్తున్నాము. లోపల అయితే కొంచెం మనకు ఫినిషింగ్ కావాల్సి వస్తుంది. అంటే మనం వాడుతూ ఉంటాం, ఎవరైనా వచ్చి మనం ఫ్రిడ్జ్ ఓపెన్ చేసి చూసినా కూడా అంటే హోల్ ఉండింది వీళ్ళు పూడ్చినారని కూడా తెలియకూడదు, అంత నీట్గా ఉండాలి లెక్కకి. ఇప్పుడు ఫస్ట్ సారి మనం రఫ్ చేసేటప్పుడు కొంచెం అంటే ఎమిరీ పేపరు 100 ఆ రేంజ్ పెట్టి మనం రఫ్ చేసి పైన సెకండ్ కోటింగ్ మనం పెట్టిన తర్వాత అప్పుడు నైస్ వేసుకోవాలా. ఒక 150 లేదంటే 180, 220 ఆ రేంజ్ వేసి నైస్గా వేసుకుంటే అంటే స్మూత్గా ఉంటుంది. మనకు పెయింట్ కొట్టేస్తే అసలు ఏం కనిపించకుండా ఉంటుంది అన్నమాట. ఇప్పుడు పైన ఫినిషింగ్ కోసం కోటింగ్ మనం పెడుతున్నాము. పెట్టేసి మళ్ళీ నైస్ పేపర్ పెట్టుకొని బాగా రఫ్ చేసేసి
రెండో కోటింగ్ పెట్టిన తర్వాత ఒకసారి మనం నైస్ పేపర్తో నీట్గా రుద్దేసి దాని తర్వాత మనం పెయింట్ పెట్టేయాలి. దీనికి వచ్చి మనం బిర్లా వైట్ లేదు మిల్క్ వైట్ ఉన్నదనుకుంటే కొంచెం గ్రే మిక్స్ చేస్తే అంటే ఈ సేమ్ కలర్ వస్తుంది. ఇది లేదనుకో మిల్క్ వైట్ అయితే కొంచెం మనకు వేరే కలర్ అంటే మిక్స్ అయినట్టు కనిపిస్తుంది అనమాట. తనిగా వైట్ వర్క్ తనిగా కనిపిస్తుంది మనకు. ఆ విధంగా కాకుండా ఒక రకంగా మనకు దాంట్లో కలిసేటట్టు ఉండాలి మనం పెట్టే పెయింట్. దాదాపు ఒక 80% 90% ఈక్వల్గా ఉన్నట్టు ఉండదు మనం పెట్టే పెయింట్. నీట్గా మొత్తం పెట్టేస్తే మనకు అంటే చూడడానికి నీట్గా ఉంటుంది. ఏం ఆడ హోల్ ఉంది ఎవరో చేసినారు అన్నట్టు కూడా కనిపించకుండా ఉంటుంది మనం. దాదాపు పక్కాగా నీట్గా అయిపోయింది. చూడడానికి ఏం అసలు ఆడ హోల్ ఉన్నట్టే కనిపించలా. బ్యాక్ సైడ్ ఊరికే అంటే స్ప్రే వరకు మనం కొట్టేస్తే వర్క్ అయితే కంప్లీట్ అయిపోతుంది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందంటే లైక్ చేయండి. ఒకవేళ కొత్తగా వచ్చి మనం వీడియో ఓపెన్ చేసి చూస్తూ ఉన్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.